네, 오늘은 전국에 비가 오겠습니다. 이번 비는 강한 바람을 동반하겠고 짧고 요란하게 내리겠는데요. 날씨클릭에서 자세한 날씨 알아봅니다. 한강 캐스터, 오늘 곳곳에 모래먼지 섞인 황사비가 내린다고요? 네, 맞습니다. 비바람에 실려 황사가 날아오면서 오늘 곳곳으로 먼지 섞인 흙비가 내리겠습니다. 출근길 나오실 때 우산 꼭 챙기셔서 이번 비는 최대한 피하시는 게 좋겠습니다. 북서쪽에서 비구름대가 들어오고 있습니다. 중북부를 시작으로 오전이면 비가 서울을 포함한 중부지방과 전북으로 확대하겠고요. 이어 낮에는 전국 대부분 지역에 비가 내리겠습니다. 늦은 오후에 다시 수도권부터 비가 그치기 시작해서 밤에는 남부지방에도 비가 그칠 텐데요. 오늘 수도권과 강원 내륙 충북에 5에서 20mm, 그 밖에 전국으로 5mm 안팎의 비가 예상됩니다. 비는 짧은 시간에 천둥, 번개를 동반해 요란하게 지나겠습니다. 전국적으로 강한 바람도 몰아치겠습니다. 동서 해안을 따라서 강풍주의보가, 강원 동해안과 영동을 중심으로 강풍경보가 발효 중입니다. 차츰 강풍특보는 서쪽 내륙 많은 지역으로 확대되겠는데요. 오늘 강원 산지에는 순간 시속 110km의 태풍급 돌풍이 몰아치겠고 특보가 내려지는 지역을 중심으로 순간 시속 70km의 돌풍이 예상됩니다. 강풍으로 인한 피해 없도록 대비하시기 바랍니다. 비의 양이 충분하지 않은 동쪽 지역은 대기가 건조합니다. 어제 강원 동해안은 한층 강화된 건조 경보가 발효됐습니다. 오늘도 불씨는 조심하셔야겠습니다. 비구름 뒤로 황사먼지는 더욱더 심해지겠습니다. 오늘 수도권 등 서쪽은 오후부터 밤 사이에 먼지 농도가 매우 나쁨 단계까지 오르겠습니다. 이 시각 서울은 14.3도를 보이면서 온화하게 출발하고 있습니다. 내일은 다시 찬 공기가 내려오면서 부쩍 쌀쌀해지겠는데요. 서울 아침 5도 안팎에 그치면서 오늘에 비해서 10도가량이나 크게 떨어지겠습니다. 금요일과 토요일에는 전국에 또 한 차례 봄비가 찾아올 전망입니다. 날씨클릭이었습니다.